ইতা কিতা মাতস প্রণয়? বুঝলাম না বিষয়টা, হাছা মাতস না হুদা মাতস? কিতা কইতাম রে বা, গাঁও তো নষ্ট অই গেছে পুরা বাটপারে। আর কিতা মাতিতাম? অইছে রে বাবা, অইছে, তুই তোর পথে যাগি রে বাবা, যাগি, যাগি। তুই যাগি, আমারে ফোনো কানো মাততে দে, তুই যাগি রে বাবা, যা, যা, হর। হর। সারা সকাল থাকি বাটপারে লাগাল পাইলছে। সকাল 6টা থাকি আর বিকাল 4টা অই আসছে। এখনো খালি বাটপারি করইন ফুয়াইন্তে। খালি জিকাইন হাছা মাতছে না হুদা মাতছে। ফুয়াইন্তর দিকে বাড়িত যাইরাম। এতক্ষণ থাকি ফোন দিরাম, ফোন খালি বিজি দেখায়, কার লগে মাতত আছে। লাস্ট একটা ফোন দেই তো। হ্যালো, তুমি এতক্ষণ কার লগে কথা কইছো? আমি তুমারে ফোন দিরাম, খালি তুমার ফোন ওয়েটিং দেখায়। কিতা কইলে? তুমার ভাইয়ার লগে ফোনো মাতছো? আর আমি যে অত সময় দেই, তুমার ভাইয়ার লগে অত সময় ধরি ফোনো তুমি মাতছো না নি? আমি যে তুমারে ফোন দেই, তুমি কিতা ফোন ইটা মানে ধরা জানে? তুমি কি আর আমাকে ফোন দিতা না? এখন কিন্তু মাতর চেঞ্জ কিন্তু পাল্টাইলিমু। তুমি কিন্তু আমার লগে কিন্তু তুইতাই করি মাতরায়। এই, কিতা কস তুই? আর তুই আমারে চাইজ ফোন দিবে কতদিন? তোর লগে আমার ব্রেকআপ শেষ। আর কুনুদিন ফোন দিলে কিন্তু খুব অসুবিধা অইবো, বুঝছস নি? আমি রাখি দিরাম। By, good bye, ভালা থাকিস, ওকে। পিরিতি কেমনে জ্বালায় আগে যদি জানতাম, তবা কইরা কানে ধইরা পিরিত নাহি করতাম। ওরে ঘর বাড়ি ছাইরায় আমি হইতাম রে পাগল, ওরে মন, ওহো পাগল মন, সব করিস প্রেম করিস না। পাগল মন, ওহো পাগল মন, সব করিস প্রেম করিস না। আর গান কইয়েন না, ভাল লাগের না। শয়তানর ফুরির লগে মাইর করিছি। তাই এক ফুরি গেলে কত ফুরি আর আইবো যাইবো। আমার জীবনে 20-25টা বাড়ি লাগবো, গেলে 19-20টা রইবো, সমস্যা নাই, যাই আর কি। বাড়িত যাই আর কি, আর ভাল লাগের না। কিতা বেটা, আইজ দেখি বড় নতুন নতুন সবতা লাগাইয়া, বাবে তো পুরা হিরো লাগে। আরে হিরো না বেটা, কিতা কইতাম তোরে ক। ও আপাতত অখান তাক খুলিও দেখরে নি। ইখান রে বাবা লন্ডন থাকি আইছে, ওই দে ওটা ইখান ভাঙ্গে বে। ইখান যে কুনু সময় পকেটো ঢুকিয়া রাখা যায়, বুঝছস নি? ইখান বাক্কা দাম, লন্ডন থাকি কালকে আইছে, বুঝছস নি? বুঝিয়ার রে, বুঝিয়ার রে বাবা, বুঝিয়ার। এ বাবা, তো বুঝলে অইতো না। বাংলা তো খালি লন্ডনি অইতো না ইখান। ইটা লন্ডন ছাড়া মিলে না বেটা। আচ্ছা হুন, ইখান ফালা, ওই দে ঘড়ি। ই ঘড়ি ইটালি থাকি আইছে বেটা, ইটা অনেক দাম বেটা, ইটা বুঝছস না, কালকে কার্গো আইছে। ফারাসিরা প্যান্টিগু লাগাইলে। ফারাসিরা না বেটা, ইটা ডিজাইন বেটা, বর্তমানে ইটা ছাড়া তো মানষে বেটা দেখলে বুঝতো না, আমরা যে ইয়াং জেনারেশন, বুঝছস নি? তো অনেক দামি প্যান্ট রে বাবা, ইটা তুই বুঝতে না। বুঝিয়ার রে বাবা, বুঝিয়ার। গেঞ্জি দেখরে নি, ইগু জার্মান থাকি আইছে রে, ওটা তো জার্মানি কালার লাগের বেটা, জার্মানি। অনেক দাম বেটা, ইটা বুঝতে না রে বাবা তুই। আরে বাবা, তুমরা ইয়াং পাইন্তর তো, তাও আর কিতা ফারাসিরা ওটা ফিন্দো, অইছে বইয়া মাতি। দুই দিনর দুনিয়ায় আছে, তুই যা, বইয়া মাতি। কিতা বেটা, বইলাম তো, কিতা খবর সবর তোর? খবর আর কিতা রে বাবা, তুমরা ইয়াং পাইন্তর জ্বালায় আর কিতা করতাম, তুমরার ইতা ঢং দেখিয়া মনে বউততা কয়। কিতা করবে বেটা, এখনকুর বয়স তো অইলো বেটা, ওতার বয়স, বুঝোস না নি, কিতা করতাম? এ বেটা, বড় লাম্বা লাম্বা মাতলে রে বেটা, ইকসা কিতা লাগাইল বেটা, গলাত জিঞ্জুর একখান দেখি লাগাইল বেটা। জিঞ্জুর না বেটা, ইকসা ডায়মন্ডর চেইন। বাবা রে, আমরা ওটা লাগাইলে দুষ বেটা, আর তুই যে কিতা একসা লাগাইলে ইটা দুষ না বাবা রে। এগু দুষ না তো, এগু ফ্যাশন, এগু ফ্যাশন। তুমরা তো বেটা, ইটা তো ফ্যাশন বেটা। তুমরা কররায়, আমরা লাগাইলে সমস্যা কিতা গেছে? ও তো বেটা, ওখান হতে উবা, দোকানদারে বাবা আস্তে আস্তে দিকে ভাঙ্গিস তো পারে। আর ভাঙলেও সমস্যা না বেটা, আমার ভাই এন আছইন, ইটা দিতা পারবো বা। ওসাটা লাগাই দেই। কিতা করবে উবা? লাগাই ওসা। কিতা বেটা, কইলে না চশমা লাগাইলাম, কিলা লাগে? আরে হিরো লাগে আর দেখি, আমারে কিলা লাগে দেখি। ও বেটা, দিমুনে বেটা এখান, ইটা কিলা লাগাই নিতা? ও যেলা লাগাইছো তো, ও ওলা নি? ও খুব সুন্দর লাগে। ইটার দাম বেটা 50,000 টাকা, এখান দিমুনে। সেই লাগে তো, খুব সুন্দর। ইয়া, ফুরিন্তে দেখলে পাগল অই যিবা রে বেটা। এখন আমরা তার সময় রইল নি। বাবা রে, যে লাগাইছত বেটা, যেটা চশমা রে, যে কিতা জিঞ্জুর আছে, সেই লাগে, ফুরিন এখনো পাগল অই জিঞ্জুর নাই বেটা, সোনা, ইয়ো, ডায়মন্ডর চেইন। বুঝিয়ার দে বাবা, উবাবে ফোন একটা আইছে দেখি। তোরে আবার কে ফোন দে বেটা? বাবা রে, বুঝতে না, ডেইলি বেটা কত টেকা ফোনর তলে বেটা, খালি ফোন তো না। হ্যালো। ও, আমি তো আছি বে, আমি আর আমার বন্ধু রাজ বে অনো বইয়া আমরা একটু আলাপ আলোচনা করি। কিতা কো? খেলাত নি? আচ্ছা, আইরাম, আইরাম, সমস্যা নাই, আইরাম। ও, এখনো আইরাম। আচ্ছা, ওকে। খেলাত যাইতে ফোন দিছে, খেলাত যাইতাম, আইও, খেলাত যাই। তুমরার তো আর কুনু খাইয়া কাম কাজ নাই, বিকাল অইলে খেলা, সকাল অইলে ঘুরানি। ইটা তো বিনোদন বেটা, তে যাইগি, চল, খেলতাম, আইও, যাইগি। বেরাত ভাই, আছো নি বালা? চিনছো নি আমারে? আমি চিনছি না। তুমি চিনছো না নি আমারে? আমি জাহাঙ্গীর কইয়ার, লন্ডন থাকি আইছি। লন্ডন কোন গাঁও বা? কিতা বা বেরাত ভাই, এবো লন্ডন খান চিনলায় না। কাইলকুর আসর চাও এগুই চিনে লন্ডন। আর তুমি এবো চিনলায় না। বয়স 80ত গিয়া গেলো, গলার শাসিত লাগি গেল বয়স। আর এবো লন্ডন খান চিনলায় না। ইয়ার কিবা বেরাত ভাই, অন্য এক সময় দেখা করমু নে। আর পারলে বাড়িত যাইও কি? আচ্ছা, আচ্ছা, দেখো নে ভাই। আচ্ছা, আচ্ছা। আচ্ছা, যাও। আমরা তো যাইতাম বোধ জাহাঙ্গীর আলম আইছইন না নি লন্ডন থাকিয়া, তাইনর বাড়িত যাইতাম আছলাম। ও, তাইনরে আমি অউ বাড়িত লামাইয়া দিয়া আইছি অখন। আচ্ছা, তে বাড়িত আছইন তাইন বর্তমানে, না নি? জি, জি। তে তুমি কই যাইতায় অখন? আমি অখন একটু বাজারো যাইমু, থুড়া খরচ কিনাত। ও আচ্ছা, তে যাও বাজারো। যাও, যাও, তুমি তোমার যাও, আমরা যাইরাম, আমরা যাইরাম, বুঝছো? তাইনর বাড়ি, আচ্ছা, যাও, দেখা করি আই। হ্যাঁ, দেখা করি, যাও, আচ্ছা, যাও। ওকে। আসসালামু আলাইকুম, বড় ভাই। ভালা আছো নি তুমরা? ভালা আছি, ভালা ভাই। কিতা খবর সবর তুমরার? ভাই, আর তো গাঁওর তোর বা বড় ভাইয়াইন অইলা তুমরা, বুঝছো নি? কই যাইতায় ভাই? না, একটু বাজারো গেছলাম, বাজার বন্ধ। ও, বন্ধ নি? হুনছি বাজারো কিতা মাইর অইছে, সমস্যা অইছে বাজারো, বুঝছো নি? তে আর কিতা করবা, যাও তুমরা বাজারো, আমরা যাইতাম, আমার বাজারো দরকার আছে, বুঝছো নি? যে মাইর অইছে, ইটা আমরা সমাধান করমু কালকে লন্ডনিরে লইয়া। তুমরা অইলা বেটা চেংরা ফুয়াইন, তুমরা কিতা চেংরা ফুয়াইন তে দেশও চালাইরা রে ভাই, বুঝছস নি? তুমরা অইলা চেংরা ফুয়াইন, আমরা মুরব্বি অকল থুইয়া তুমরা যদি বিচারো লাগি, মুরব্বি অকলে তো করতায় বিচার, আমরাও না থাকলে অইতো না, এখন বুঝছো না? মুরব্বি অকলে দামও দেইন না বা চেংরা ফুয়াইন, তাই রে ভাই, ভাই। ওরে বা, এ বেটা, ইটা কিতা উন্দুরে নিছে না? ইটা ডিজাইন, স্টাইল, ইটা স্টাইল। ফ্যাশনটা বুঝতা না, বুঝছো নি? আসো তো খালি আগরাম লিও তার লইয়া। আসো খালি আগরাম লিও তার লইয়া। যাও, যাও, যাও। যাও। আচ্ছা রে বাবা, যাও, যাও।